कोई फायदा नहीं किसी को अपना दुख बताने का। कोई हंस देता है तो किसी को फर्क ही नहीं पड़ता। মেঘে ঢাকা মনে এলি রোদ ওঠাতে মুছে গেছে ব্যথা শুধু তোর কথা। हम तुमको निगाहों में इस तरह छुपा लेंगे, तुम चाहे बचो जितना हम तुमको चुरा लेंगे। हो মন বলেছে আমার আজ সঙ্গে যাবে তো, মরবে আরাম করে আর বাঁচবে বড় জোর। সব কিছু পেরিয়ে হবে রাত ছাড়িয়ে ভোর, মন বলেছে আমার আজ সঙ্গে যাবে তো। জিয়ারে কথা শোনে না, হিয়া তারে কি বলে বুঝা, যে দেশে না জানা মানুষ কোনো নাই, সে করে তোরে নিয়ে যা। तेरी उंगली पकड़ के चला ममता के आंचल